আসসালামু আলাইকুম, welcome to Sylhet to London. আমরা আজকে আইছি মাধবপুর, গালিমপুর মাধবপুর বাজারো, নবীগঞ্জ উপজেলাত। তো আমার লগে আছইন শেকুল ভাই, শের আলিম ভাই, আর ক্যামেরাত আছইন আমরার জুবেল ভাই। তো আমরা আগে আমরা তারার লগে মাতিলাই। শেকুল ভাই। যে আমরা অখন আইছি একটা গালিমপুর বাজারো, হাট বাজারো। তো আমরা দেখমু বাজারর সিস্টেম। আসলে অনেক ই বাজারো যদি আপনারা দেখইন, তে অনেক এক সুন্দর বাজার, আগর বাজারর লাখান লাগে, ছোট ছোট। আসলে ডিজিটাল বাজার, গ্রামর বাজার। আধুনিক যুগো যেটা বাজার দেখা যায়, এটা বাজার ডিফারেন্ট বাজার লাগে। তো আর শের আলিম ভাই কইবা, তাইন বিশ্বনাথ থাকি আইছইন, কিলা লাগে? আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ দেশর বাইরে যে যেখানো আছইন, আমরার লগে জয়েন অইবা, আমরার ভিডিও দেখবা, আর বেশি বেশি করি কমেন্ট করবা, শেয়ার করবা। সো আমরা গালিমপুর বাজারো আইছি, ইনো হাট বাজার দেখাইমু আপনারারে, কাঁচামরিচ উঠে, তো ইটা বাজারর নামকরণ অইছে কিলা, আমি বাজারর যে স্যারে মাতাইমু, মাতাইলে বুঝতাম পারমু ইটা নামকরণ কিলা অইছে, ইটা কুন দিন থাকি স্টার্ট অইছে বাজার ইটা? মাধবপুর নাম অইছে কিলা? মাধবপুর নাম অইছে কে কইতা পারবা দেখি, আমরা ছোট তারা। মানে মাধবপুর নাম, কইতা পারবা, ই বাজার কিলা অইছে, নামকরণ কিলা অইছে? মানে মাধবপুর নাম কিতা লাগি দেওয়া অইছে? কে কইতা পারবা? ও মুরব্বী চাচা দিকে, আসসালামু আলাইকুম। চাচার নাম? আমার নাম মোস্তফা মিয়া। আপনার বাড়ি অউ এলাকাত নি চাচা? এলাকাত। তে চাচা তো বহুত দেখিয়ার মুরব্বী মানুষ, বয়স্ক মানুষ। তে চাচা কইতা পারবা নি যে এ বাজারটা, মাধবপুর বাজার কেনে নাম অইছে? নাম ইটা ময় মুরব্বিয়ে রাখিয়া গেছলা নাম। ময় মুরব্বি রাখিয়া গেছলা। অউ নামও আছে। আগ থাকি অউ নামে চলে। নাম, অউ নামে চলে। আব্বা দাদার নাম। অউ ইটা আমরার বাপ চাচা। এই সময় আপনার বাবা যে আছলা, এই সময় ই বাজার কিলা আছিল? ই বাজার আরো টাইনা আছে, বাজার আছে গাঙ্গর ওপারে আইছে ওপারে। ওপার থাকি ওপারে আইছে। মানে ওলা দোকান আছিল সব? দোকান আছিল। ইটা বড় বড় দোকান ওলা আছিল। আর এখন? অখন তো ইটা সামান্য। কিতা চেঞ্জ কিতা? আপনার কাছে কিতা লাগে? চেঞ্জ কিতা লাগে? আগর থাকি অখন কিতা উন্নত অইছে নি না আরো ই অইছে? আগ থাকি একটু উন্নত অইছে। উন্নত অইছে। তো ধন্যবাদ চাচারে। আর আমরা দেখা যায় অনেক বাজারত যে মানুষ যারা আইছইন, বাজারি টাইম অখন, আসরর নমাজ পড়িয়া অনেকে আইছইন, বাজারর সময় কাটাইতা বা বিভিন্ন কেউ আছইন কিছু কিনাত আছইন না নি, কেউ মাছ কিনাত আইছইন, শাকসবজি কিনাত আইছইন বা বিভিন্নতা কিনাত আইছইন। আর একটা জিনিস আপনারে দেখাইমু অখন আমি, শের আলিম ভাই আর শেকুল ভাই গেলা কই, আমরা যাইয়ার আইউক্কা একটু। খাটল, খাটল আইও আগে, খাটল আইও। একটা জিনিস, খুব এটা আর কি জাতীয় ফল। আমরার ভিউয়ার্স আইউক্কা, আমরা দেখিয়ার খাটল। আসসালামু আলাইকুম। আসসালামু আলাইকুম। খাটলর মালিক কে? আপনার নি? তা খাটল বালা নি? বালা আছে তো। এটা জাতে কিতা খাটল? ইটা তো হকল জাতে আছে, মনে হয়, খরচ আছে, ইটা জাত পুবালি। পুবালি। এটা খাইতে কিলা লাগে? খাইলে তো মিঠা মিঠা লাগে। ইটা আপনার গাছর নি খাটল? জি না, ইটা বাগান থাকি কিনে আনছি। আমরা জাতীয় ফল কিন্তু ইটা। বুঝছি, অখন আইলে কি আপনি যে এটা তো মনে হয় আপনি বিজনেস করেন না, খাটলর বিজনেস করেন? ওই যে কারবারের তো। কারবারের। এগুর দাম কত? ওই যে আমার ভাইয়ে লইছইন আতো। ইটা দাম কত? ইটা 60 টাকা। 60 টাকা। কিনা পড়ছে কত আপনার? কিনার দর তো আছে, তা ইটা এবারে যাইয়া পড়ছে বাংলা বাজার 80 টাকা গুটা, অখন কিন্তু বেচিলাম 60 টাকা। কেন, এটা তো লস হয়ে গেল আপনার। 6000 লস আছে এমনি আমরা। দুইবারে 6000 টাকা লস আছে। তো আমরা দেখতা পারিয়ার যে বাংলাদেশর যে জাতীয় ফল কাঁঠাল, আপনারা দেখতা পাররা, খুব সুস্বাদু আর তাজা। চাচা, মুরব্বী চাচা, আসসালামু আলাইকুম। চাচার নাম? আমার নাম ফিরোজ মিয়া। ফিরোজ মিয়া। চাচার বাড়ি কিতা অখানো নি? জি না। না, বাড়ি নরসিংদী। নরসিংদী। ইটা অনো কতদিন ধরি থাকইন? আইছে তো 7-8 দিন অইছে। আইছে। ফাঁকানি দিছইন না কিতা? ও, তে আপনার কিলা লাগের ইনো আইয়া ফাঁকা আইয়া? ভালো লাগে। ভালো লাগে। তো থাকবা না কিতা কয়দিন আপনে? না, বাড়ি যামগা। যাইবা কি? তে আছইন তো বালা? আল্লাহ রাখছে। ইনশাআল্লাহ। আর ভিউয়ার্স, আর খাটল। খাটল দেখরা, বিভিন্ন খাটল। ভিউয়ার্স, আইউক্কা আরো সামনে দিয়ে আমরা যাই। আমরা ভাইয়াইন অকল। আমরা যাইমু অখন, আমরা দেশি চিকেন। মুরগা। মুরগার মালিক কে? মুরগার মালিক নাই। তো আপাতত আছইন আলু, মুখি আর টমেটোর মালিক। এরে মুরগার মালিক আইছে। তে মুরগার মালিক নি আপনে? তে ওই যে মুরগটা আপনে বেচা লাগি আনছইন নি? বেচা লাগি, বেচা লাগি। আপনার ঘরর নি মুরগ? ঘরর, ঘরর। আচ্ছা, এগুর দাম কত? 600। এগু আপনি দুইটা 1200 হয়ে গেল। দুইটা 1200 কইছেন নি? কম সম কত বেচবা? কইলা। এটা গরম মুরগ না লই আনছো? কইলা, তা গরম মুরগ। গরম মুরগ না লই আনছো? 500 আনলাম, বেচতাম। আপনে কত পাইলে বেচবা, চাচা? 1100, 1100। 1100 টেকা লাস্ট পাইলে বেচবা চাচায়। আর আমরা চাইয়ার তাইন আরো বেশি পাইতা, 1200-1400 পাইলেও সমস্যা না, তাইন বেশি পাইতা। আর আরো একটু দেখিলউক্কা, মুখি আছে, আলু আছে, চিকেনর লগে আকুন আছে। আর দূর আমার ডাকতো না। আর ইয়ো, কিতা দেখা, লেবু, লেবু দেখা, সব তো এখানে দেখা যায়, চিকেনর লগে খাওয়ার জিনিস আছে, কাঁচা মরিচ আছে সামনে। আর একটু আমরা যাইমু একটু সামনে দি। ভাই, তোমার নামটা কিতা? ভাই, তোমার নামটা কিতা? নাম কাজল মিয়া। কাজল মিয়া। আপনে কিতা ডেইলি বইন নি অতা লইয়া বেচাত? জি অয়, জি অয়। ডেইলি বইন? জি অয়। আপনার ইটা ব্যবসা ওটা, না নি? জি অয়, ব্যবসা। টমেটো কেজি কত করি? 60 টেকা। 60 টেকা। আর লেবুর আলি? লেবু আলি 40 টেকা। আর ওই যে মুখি যেটা? 60 টেকা। 60 টেকা। আলু? 25 টেকা। ডেইলি কত বেচা কিনা অয় আপনার? ও, 400-500। অয়। মাশাআল্লাহ, তাহলে ডেইলি 400-500 টেকা। আর আইউক্কা আর একটু সাইডে যাইমু। আম। আমরা আম দেখমু। আর আম দেখতা পাররা। আম দেখতা পাররা। আর বিভিন্ন আম সামন বিক্রি অয়। আম। ভাই সাহেব, নাম কিতা ভাই সাহেব? আমর কেজি কত করি? 70 টেকা করি। 70 টেকা করি। তে আপনে ইটা একটা গাছর আম না কিনি আনছইন আপনে? কিনি আনছি। কিনি আনছইন, মানে, ইটা কিতা ফরমালিন নি না এমনে? ইখান তো আমরা জানতাম না, ফরমালিন মারা। খাইলে বুঝা যাইবো। খাইলে বুঝা যাইবো। আচ্ছা, ঠিক আছে। ভাই, ওটা বিজনেসর লাগি আনছইন। তাইন কইতা পারতা না যে ফরমালিন না, ফরমালিন না। আর ওটা জিনিস দেখতা পাররা, কোন নামটা কিতা, ভিউয়ার্স? আপনারা সবে জানো। সিসিঙ্গা। সিসিঙ্গা। ইগুর কেজি কত করি ভাই সাহেব? 40 টেকা করি। আর বেচরা 40 টেকা করি। আপনে বাজার থাকি কিনি আনছইন বেচার লাগি। তো ধন্যবাদ ভাই সাহেব। আর ওটা খুব একটা সুন্দর ফল দিতে আছে। এটার দর কম আছে, এটা রাস্তাঘাট নাই, গতিকে এটার দাম বাড়তি। ও, ওটা জিনিস দেখে। 15 টাকায় মিলে। এটা কেজি কত? কেজি কত এটার? আর খুব একটা মজা বাজি খাওয়া যায় এটা জিনিস দিয়া। ওকে। ওকে। ওকে, আইউক্কা, ভিউয়ার্স, আইউক্কা সামনে। এই, আর ভিউয়ার্স, আমরা জুবেল ভাইর গেছে যাই আর কি অখন। জুবেল ভাই। ভিউয়ার্স, আমরা আছি এখন বর্তমানে মাধবপুর বাজার। আমরা একজন ব্যবসায়ীর লগে মাতাইমু। ভাই সাহেব, আপনার নামটা কিতা? সেলিম মিয়া। সেলিম মিয়া, আপনার বাড়ি? গালিমপুর। ইনো কিতা প্রত্যেকদিন আপনি দোকানদারি করেন নি? এরে, জো ভাই। ওখানে একটা এরে, ও, জো, শের আলম ভাই লইয়া। ফিরতো না। খোলা, খোলা, খোলা। মাতি মাতি যাই মনে রে বা, দূর, ইটা তো দেখাইছো তো। ইটা কররা এখানে, ইটা রেকর্ড করতো, দূর অনেক। না, না। কিতা করতে দেন? বিভিন্ন সময় ঠেলা দি ধান কুটাইয়া লইয়া যাইতা বা বিভিন্ন সময় ক্ষেত থাকি ধান লইয়া যাইতা ঠেলা দি, এগুলো দেখা যায়, সব জায়গা থাকি ধান ভাঙ্গানি লইয়া যাইতা। আর বিভিন্ন কাজে ব্যবহার হয় ঠেলা। তে আপাতত এখন গাড়ি ঘোড়া লাগি দেখা যায় না, আর এখন আজকে দেখলাম একটা জিনিস ভালা লাগলো। ওকে ভিউয়ার্স, আইউক্কা সামনে দি আমরা যাই, আর সামনে দি মাছ মারার জালও আছে, কল্লাও আছে, হকলতা দেখাইমু আপনারারে। আইউক্কা। জাল আছে, লতা, লতাটা দেখাইলাই, ঠিক আছে? লতা আছে, লতা, নাগামরিচ, লতা, লতা। জালও আছে, মাছ মারতে চাইলে জাল নিতা পারবা, মাছ মারাত। আর ভাই আছইন। ভাই, জালর গুটা কত করি? আচ্ছা, আইউক্কা, আরো সামনে যাইমু কি আমরা? নাগা নিমু আইয়ার বার আমরা। আইউক্কা, আমরা নাগা নিমু আইয়া বাদে। আর আইউক্কা একটু। ও, আমরা শেকুল ভাই টাইম দিয়ার অখন। শেকুল ভাই। আসলে আমরা সব জাতর বিড়ি দেখছি, কেউ নাসি বিড়ি দেখছি, আকিজ বিড়ি দেখছি। তো আজকে আমরা একটা চাচার লগে মাতমু, চাচার নিজস্ব কোম্পানি, যে চাচার নামটা কিতা? আমার নাম হলো আদ্রিস আলী। তো এই যে বিড়ি মানষে কিতা হিসাবে চিনে আপনার এই বিড়ি একটা? জি? ওই যে আপনার নামে নাই নি? এটা নাম নাই আমার, এমনি চলে। বুঝছি। এই বিড়িরে এমনে কিতা ডাকইন? ইটা অয় না কাগজর বিড়ি, সাদার বিড়ি। সাদার বিড়ি। কেউ কেউ আর্টিস্ট বিড়িও ডাকইন। না, সাদার বিড়ি। মিসকার, মিসকার। মিসকার। নিজে বানাইছেন না? তো আপনে নিজে বানাইন নি? জি, জি। তো কতদিন ধরি এই ব্যবসা কররা আপনে? ইটা ব্যবসার বয়স অই গেছে মনে হয় 40 বছর। 40 বছর ধরি আপনে কররা? জি। তো আপনার গেছ তনে সকলেউ নিয়া খাইন নি? জি, জি, জি। তো আদ্রিস ভাই কইলে অনেকে চিনইন যে আদ্রিস ভাই বিড়ি ইটা। জি, কইবা নি আপনে? মানে কিতা হিসাবে চিনইন ই বিড়িটা? আদ্রিস কোম্পানি ডাকি আমরা। ও বিড়িরে? জি, জি। কিতার লাগি আদ্রিস কোম্পানি? আদ্রিস কোম্পানি বিড়ি চলে হিসাবে ডাকি। আদ্রিসটা কে? আদ্রিস হলো আদ্রিস মালিক। তো আদ্রিস ভাই কইলে সব আদ্রিস ভাই, আমিও আদ্রিস ভাই কই তানরে। বুঝছি। বুঝছেন, আমিও আদ্রিস কোম্পানি বিড়ি খাই, আমি সদস্য। তো ফুতে ভাইফুতে সকলে তারা হ্যাঁ, সবে খাইন, সবে খাইন। ফুতে ভাইফুতে তারা আদ্রিস ভাই ডাকইন। হ্যাঁ, আদ্রিস ভাই ডাকইন। তো কুনু বাচ্চা ফায়দা পাইছেন নি? হ্যাঁ, ফায়দা পাইছি, নাসি বিড়ি থাকি উন্নত আছে। বুঝছেন? নাসি বিড়ি থাকি উন্নত। তো এই চাচার গেছে আমরা কইমু, জিকাইমু যে ডেইলি ইটা কত বান চলে? হ্যাঁ, এটা এক বান 10 টাকা। 10 টাকা, 50 বান চলে। ডেইলি 50 বান চলে। তো আপনার লগে মাতিয়া আমরা খুশি অইছি। তখন আমরা আবার আমরা ইকবাল ভাইর গেছে যাইমু গি। আর ইকবাল ভাইয়ে আমরার কিতা করবা, ইকবাল ভাই বিড়িটা আদ্রিস বিড়ি, তার নিজস্ব বিড়ি একটা, তাইন 30 বছর ধরি আদ্রিস বিড়ি কইলে চিনে, আপনার নামে বিড়ি। এটার দাম কত? এই 10 টাকা। আমরা লইতাই নি। ও, তে আমরা এটা নৌকা বানানি, ওটা তো দেখাইলাই। আমরা আসলে বেশি সময় থাকতাম না এখানে। বেশি আমরা আসলে মানুষের লাগি, পাবলিকের লাগি। আর হাছা কথা যেখান, রোজা মাইয়া দিন, আর চাইয়ার না আমরা কেউরে যে বিরক্ত করতাম। আর আপাতত আমরা ইফতারর সময় অই যার, আর আপনারারে কষ্ট দিয়ার না। আমরা বিদায় নিমুগি, আর শের আলিম ভাই কইরা আর কিতা দেখাইতা, আর জুয়েল ভাই একটু দেখাইলে। আর দেখাই তো, আচ্ছা, ওকে। আমরা বেশি সময় থাকতাম না, ভিউয়ার, তো যতক্ষণ আপনারার লগে আছলাম, ভালা আছলাম, আপনারা দেখছইন। আমরা দেখি কোন, আমরা আরো তো, মানে, দেখাইবার আপনারারে ইয়ে করমু। বুঝছেন, আমি গেরি গেরি ডাকবো রেকর্ডিং। সো, আমরা এখন যাইমু মাছ বাজার, মাছ বাজার গিয়া আমরা একটু দেখাইয়া আইমু। দেখি গিয়া মাছ বাজারর অবস্থা কিতা। মাছ বাজার কোন, মাছ বাজারটা কোন বাদি? আসলে আমরা আর একটা জিনিস আমরা পাইলাম, আমরা অনেক সময় দেখি মরিচ, আসলে মরিচ হলুদ আসলে বিভিন্ন কোম্পানির বা বিভিন্ন ইয়ো, বা বিভিন্ন ব্র্যান্ডর মরিচ অকল আমরা পাই, কিন্তু ইখানো আইয়া দেখছি যে আমরা অনেক কুলা মরিচ বা কুলা হলুদও আছে বা বাহরও আছে। চাচা, ইটার কেজি কত করি? তো আমরা 200 টাকা করে বেচি। 200 টাকা করে বেচেন। আপনি কিতা প্রত্যেকদিনও বাজার অয়নি? আমি আজ 13 বছর ধরে বাজার। আপনার বাড়ি কোন জায়গায়? লাগাবাড়ি। আপনার নাম? আব্দুল ওয়াহিদ। 13 বছর ধরে আপনি ওই জায়গায় ইয়ে করেন, ব্যবসা করেন। আজকে কত টাকা বিক্রি হইল? আজকে বেশি না, 700, 900। আলহামদুলিল্লাহ, এর মধ্যে আমরা সবর শুকুর, কারণ ব্যবসা তো শুরু। তো আমরা কত, অন্য এক ভাইয়ে দেখি আমরা, ভাই সবাই আছেন। আপনার নাম? আমার নাম মোহাম্মদ আরজু মিয়া। আরজু মিয়া, বাড়ি? বাড়ি গালিমপুর। কাটল ইখান লইছেন না এটা? জি অয়। কত দি লইছেন? 70 টাকা। আচ্ছা, ঠিক আছে, ওকে। তা আমরা এক ভাইয়ে 70 টাকা দি কাটল এটা লইছেন। আপনারারে দেখাইলাম, আমরা যাইরাম, এখন যাইরাম। মাছ বাজারো হামাইছি আমরা। আসলে এখানেও দেখলাম না তেমন কিতা মাছ। আচ্ছা, তোমরা আমরা একটু বাবাই সাইড দাও, প্লিজ। ও চাচা, ইটা মাছ, ই মাছ কার বা মাছ কার? আমার। আপনার নাম কিতা? রামজয়, রামজয়। রামজয়, ইটা কুনানোর মাছ? চাউরের। কুনানোর? ওরে। নাম কিতা কও? বানাইয়াওরে, বানাইয়াওরে। বানাইয়াওর। ইটা মাছ, ইটা নিজে মারছইন নি? নিজে মারছি। ইগুনতর দাম কত? 150 টাকা। আর মাছ আছিল না খালি অগুনউ? আরো থুড়া আছে যাচ্ছে। তো মাছ কিতা আজকে কিতা বেচছইন নি আর? না, বেচছি না। বেচছইন না? ওকে, তে আমরার ভাই এখন আর মাছ বেচছইন না, এই মাছ আসলে দেখা যার ফ্রেশ মাছ, ও খান্দার, ও মানে গাঙ্গরও মাছ অইবো। এই সাইডে আসলে অনেক ফ্রেশ মাছও পাওয়া যায়। আমরা অনো যাইরাম আরো কিছু মাছ, ইনো দেখলাম কই মাছ আছে, মাগুর মাছ আছে, এগুলো মনে হয়, ইটা কিতা মাছ বা? ফাঙ্গাস আর হিটা। আপনার নাম কিতা? আমার নাম যোগেন্দ্র। আপনার বাড়ি? গালিমপুর। গালিমপুর, ইনো কতদিন ধরে ব্যবসা করা? ওটা তো 4-5 বছর ধরি। আচ্ছা, সবাই আমরা এখানে 4-5 বছর ইয়ে করছেন। আর ও, থাইল্যান্ড থাকি বাবু ঘুরে মাঝে। এক সপ্তাহ বিরিয়ানি বেচতা পারে না। অত সময় আমরা সিলেট লন্ডন থাকি আপনারার লগে আছলাম। জানি না আপনারারে কিরকম অনুষ্ঠান সুন্দর দেখাইতাম পারছি, কিতা দেখাইতাম পারছি। আমরা আইছলাম মাধবপুর একটা মসজিদর ফান্ড রাইজ অইছিল কয়েকদিন আগে, অর্থাৎ 6 লাখ টেকা আমরা সিলেট লন্ডন থাকি তুলা অইছে, ওটা আমরা দেখাইতাম আইছলাম। সো আমরা এখনো বিদায় নিমুগি। এতক্ষণ সিলেট লন্ডন থাকি আপনারার লগে আছলাম আমি এডমিন জুবেল, লগে আছলা আমরার শের আলিম ভাই, শেকুল ভাই এন্ড ইকবাল ভাই। সো সকল ভালা থাকবা। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু।